วงล้นฝั่ง โอ้แดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลคลึงสวง น้ำตกวังหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม จามาเทวี จอมราชินีสูงส่ง องค์พระแม่เจ้าผู้รั้งธำรง ปิ่นอนงหริภุญชัย ทานน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง โอ้แดนป่าซางดังมนต์มัดใจ ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น พร้อมกับพระธรรมและพระอริยสงฆ์เจ้าตังหลาย ครูบาอาจ๋ารย์ตังหลายสืบๆ กั๋นมา ขอแตบไต้ไหว้สามหาเถระครูบาอาจ๋ารย์เจ้าตังหลาย ตลอดจ๋นเถิงกัลยาณธรรม เปิ้นพระภิกษุสงฆ์องค์เจ้า เจริญสุขสวัสดีกับบรรดาสาธุชนญาติโยมพุทธบริษัททุกๆ ท่านทุกคน ขณะนี้นั้นท่านก่ำลังติดต๋ามฮับฟังรายก๋านไต้หุมพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุธ เวลา 5 นาฬิกา เถิง 6 นาฬิกา เป๋นเวลา 1 ชั่วโมงตวยกั๋น ดำเนินรายก๋านโดยอาตมาภาพ อนาลัย อนาลโย เจ้าอาวาสวัดหนองเงิก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยตี้สาธุชนทุกท่านสามารถติดต๋ามฮับฟังรายก๋านได้ตางสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ขอกราบอนุโมทนาขอบคุณหลวงป้อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ อนุโมทนาขอบคุณกับอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตลอดจ๋นเถิงบรรดาเจ้าหน้าตี้ทุกๆ ท่าน และสาธุชนญาติโยมสามารถติดต๋ามฮับฟังได้ตางสถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง ต้องอนุโมทนาขอบคุณกับคุณรัตดา อินตงาม พร้อมกับคณะ และสถานีวิทยุกระจายเสียงกู้คลื่นสถานี ตี้ทำก๋านลิงก์สัญญาณ ต่อสัญญาณกระจายเสียงออกอากาศอยู่ในขณะนี้ รวมเถิงจ่องตางอื่นๆ บ่ว่าจะเป๋นตางเฟซบุ๊กไลฟ์ หรือว่าตางธรรมะคลายเครียด 104.50 ก็ขออนุโมทนากับดีเจพิสมัย ตลอดจ๋นเถิงบรรดาสาธุชนญาติโยมตี้ได้จ้วยกั๋นแชร์ จ้วยกั๋นกระจาย เปื้อเป๋นก๋านเผยแผ่หลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้า และอนุรักษ์ฮักษาวัฒนธรรมประเพณีไปตวยกั๋น ในวันนี้อาตมาภาพก็ได้มาปะกับบรรดาหมู่เฮาต้านตังหลาย เหมือนเจ้นเกย โดยตี้สาธุชนญาติโยมนั้น ก็สามารถจะเอิ้นมาโฮมอู้จ๋า ปราศรัยตักตาย ถวายก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋น ตลอดจ๋นเถิงถามเรื่องราว ข่าวสารธรรมะหยังต่างๆ ได้ตางหมายเลขโทรศัพท์ 064 092 0919 064 092 0919 สาธุชนญาติโยมพุทธบริษัททุกท่าน เจ๊าวันนี้ก็มาปะกับสาธุชนญาติโยมเหมือนเจ้นเกย ข่าวสารบ้านเมืองเกี่ยวกับเรื่องของดินฟ้าอากาศต่างๆ ในช่วงนี้ก็จะมีเกี่ยวกับพายุโนรูนะ ตี้จะตั้งเข้ามา เฮาท่านตังหลายก็จะได้ปะกั๋น ตี้ติดต๋ามลำตวยข่าวพยากรณ์อากาศต่างๆ นั้นก็ตะหันว่าเปิ้นตะเข้ามาเมื่อคืนตี้ผ่านมานี่ละ แต่ว่าจะเข้ามาตางภาคเหนือของเฮาเนี่ย พยากรณ์อากาศเปิ้นก็คาดการณ์ไว้ว่าจะเป๋นวันพูกนะ กับวันฮือ ฉะนั้นก็ใผตี้จะเดินทางนำตาหนตางตังไก๋ตังใดก็ต้องเกียมโตไว้ เถิงความปลอดภัยตลอดจ๋นเถิงป้องกั๋นสุขภาพของตั๋วเก่าไว้หื้อดี สาธุชนญาติโยมทุกๆ ท่าน ในวันนี้อาตมาภาพก็ได้หยิบเอาธรรมปื้นเมืองเหมือนกั๋น เปื้อจะได้มาเตสน์หื้อกับบรรดาสาธุชนญาติโยมได้สดับรับฟัง เนื่องจากว่ายังเป๋นช่วงเทศกาลของเดือน 12 นะ ยังต่อเนื่องกั๋นมาหน่อยๆ เนาะ เถิงแม้ว่าจะอยู่ในช่วงป๋ายๆ นะ แต่ก็บางวัดบางวานั้นก็ยังมีก๋านประกอบพิธีก๋านกิ๋นก๋านตานสลากภัตอยู่ ตี้กล่าวมานี้ วันนี้จะได้กล่าวเถิงหลักธรรมกำสอนปื้นเมืองล้านนา นอกจากจะมีหลักธรรมอยู่แฝงไว้เป๋นปุคคลาธิษฐาน เปรียบธรรมาธิษฐานแล้วนี่ก็ จะได้กล่าวเถิงอานิสงส์ของสลากภัต สาเหตุเนื่องจากว่าเฮาได้ตาน ได้กิ๋นได้ตานแล้วหลายต้านหลายคนนี่ก็ถามว่าอานิสงส์ผลตานเนี่ย มันได้เป๋นอย่างใดพ่อง นะ ตานวัดโตพ่อง วัดปืนพ่องเนาะ ไปกิ๋นไปตานบ้านปี้เมืองน้อง อย่างจังหวัดละปูนนี่ก็ ตางพระธาตุหลวงละปูนเดือน 12 เป็งก็เสร็จไป จากนั้นวัดต่างๆ ภายในจังหวัดนั้นก็ปากั๋นกิ๋นสลาก แล้วก็อุทิศหยาดน้ำส่วนกุศลไปหาผู้ล่วงลับดับขันธ์ หลายท่านก็ว่า เอ๊ะ ตะเป๋นอย่างใดพ่อง อาตมาภาพก็เลยได้นำเอาอานิสงส์ของสลากภัตเนี่ยมาอู้มาจ๋าศรัทธาญาติโยมมาเตสน์หื้อฟัง ก็ต้องขอสุมาอภัยกับครูบาอาจ๋ารย์ แล้วก็ผู้ฮู้ตังหลายตวย ถ้าหากว่าก๋านเตสน์ก๋านหยังไปเนี่ยมีความผิดพลาด ขาดตกบกพร่อง ก็ต้องขอสุมาอภัยแก่ทุกๆ ท่าน ทั้งนี้ก็เปื้อเป๋นก๋านอนุรักษ์ฮักษาภาษากำยอง ตลอดจ๋นเถิงเป๋นก๋านหื้อหลักธรรมกำสอนแก่บรรดาสาธุชนญาติโยมพุทธบริษัทไป ฉะนั้นก็มาฟังโฮมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย เปื้อจะได้อานิสงส์ผลบุญส่งยู้เถิงดวงวิญญาณของผู้ล่วงลับก็ดี บางวัดบางวาก็ก่ำลังจะกิ๋นสลากภัตก็ดี สาธกยกตั๋วอย่างไปตางจังหวัดเจียงฮายนะ ก็ต้องมีก๋านกิ๋นสลากภัตอยู่แหมประมาณว่าใก้ตะมาเถิงอาสินหน้าเนี่ย อย่างเอี้ยเป๋นต้น ก็มีหลายตี้หลายวัดเหมือนกั๋นเนาะ ตางละปูนเจียงใหม่ก็มี ได้ก็เตสน์ธรรมเสร็จเรียบร้อย แล้วก็เจริญปอนศรัทธาญาติโยมได้โทรเข้ามาเน่อ ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมกั๋นเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิระสะมะเย สัทธา สาวัตถิยัง วิหะรันโต เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม จันทะปะตุมาวะติ อารัพภะ อิมัง จาตะกัง กะเทสีติ สาธะโว ดูราสัปปุริสะตังหลาย ศรัทธาสัพพัญญู พระพุทธเจ้าตูนปิ๊นปิ่นเกล้าติโลกาจารย์ เมื่อยังทรมานอยู่สำราญในป่าเจตวันนาอาราม อันนายอนาถปิณฑิกัสสะมหาเศรษฐี หากสร้างปิณฑานอันมีในตี้ใก้เวงสาวัตถี มีประมาณ 500 จินคาธนูก็มีแล อาทะ ในกาละยามนั้น เจ้าภิกขุตังหลายก็มานั่งย้ายมูลหมู่ในท่ามกลางสมาสภา ก็เจรจาซึ่งกั๋นและกั๋นไปมา ว่า อาวุโส ดูกราต้านตังหลายเหย ส่วนว่านางจันตาปทุมมาวดี นางก็มีใจ๋ใสศรัทธาในศาสนาพระพุทธเจ้า นางก็หื้อตานมากนัก มีประมาณว่าได้ 7 วันก็มีแล อาทะโข ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้าได้ยินกำภิกขุตังหลายกล่าวสันนั้น จึงกล่าวว่า ภิกขเว ดูราภิกขุตังหลาย อันว่านางจันตาปทุมมาวดีนั้น มีใจ๋ใสศรัทธา ได้หื้อตานมากนัก กั๋นว่านางได้มังปัญจขันธ์ตังห้า ก็ได้เอาตุ๋นเมื่อเกิดในห้องฟ้าเลิศเมืองสวรรค์ อยู่เสวยสัมปัตติทิพย์มากนักก็มีแล ในกาละเมื่อก่อนก็ยังเกยมีแล พระพุทธเจ้ากล่าวเต้านั้นแล้วก็โลดตุมหิภาวะอยู่บ่ปากนั้นแล ตี้นั้นเจ้าภิกขุตังหลายก็โอกาสอาราธนาว่า ขอพระพุทธเจ้าเตสนาธรรมก็มีหั้นแล สัตถา อันว่าสัพพัญญูพระพุทธเจ้าจักนำเอาจาติเก่าอดีตมาเตสนาหื้อภิกขุตังหลาย จึงเตสนาว่า อตีเต กิละ ภิกขเว อะโก พรหมทัตโต นามะ ราชา ปาราณสียัง ราชัง กะเรสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ในกาละอันล่วงป๊นไปแล้ว ยังมีต๊าวตุ๋นแก้วจื้อพรหมทัตราชา เป๋นพญาในเมืองปาราณสี หากมีทศราชธรรม 10 ประก๋านก็มีแล อาทะ ในกาละนั้นยังมีหญิงผู้นึ่งจื้อว่านางจันตาปทุมมาวดี ก็อยู่ในเมืองปาราณสี นางก็เตนย่อมหื้อมหาตานแก่เจ้าภิกขุตังหลายเป๋นอันมากนักก็มีแล เอกะทิวะสัง ยังมีในวันนึ่ง เหล่านางหน่อเหน่าจันตาปทุมมาวดี ก็ร่ำปึงในใจ๋ว่า ในวันพูกนี้จักหื้อตานยังข้าวน้ำสลากภัตตะ และข้าวน้ำโภชนะอาหาร หื้อเป๋นตานแก่เจ้าภิกขุตังหลายจะแลนา กั๋นว่านางคะนิงใจ๋สันนั้นแล้ว ก็ถือเอาข้าวตอกดอกไม้ พร้อมกับด้วยคันธะของหอม เข้าไปสู่สำนักพระพุทธเจ้าแล้วก็อาราธนา พระพุทธเจ้าและเจ้าภิกขุตังหลายว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผู้ข้าขอนิมันตนาพระพุทธเจ้าพร้อมกับด้วยเจ้าภิกขุตังหลาย เมื่อฮับตานเอาข้าวสลากภัตตะในเฮือนแห่งผู้ข้าในวันพูกเมื่อเจ๊านั้นเต๊อะ กั๋นว่านางอาราธนานิมนต์พระพุทธเจ้าแล้วก็กลับคืนไปสู่เฮือนแห่งต๋นก็มิหั้นแลนา ในคืนนั้นรุ่งแจ้งแล้วนางแก้วจันตาปทุมมาวดี ก็หื้อคนตังหลายตกแต่งเล็งดายังข้าวน้ำโภชนะอาหารอันผาณีตโบละโมนแล้ว ก็หื้อตานแก่เจ้าภิกขุสังฆะอันมีพระพุทธเจ้าเป๋นประธาน นางก็อธิษฐานหยาดน้ำตกเหนือแผ่นดิน นางก็ตั้งกำปรารถนากล่าวเป๋นคาถาว่า ภันเต อิมินา ปุญญาเยนะ สักกา เตวะโลกัง อุปาชติ ยะถามิหัง ภันเต ดังนี้ว่า ข้าแด่เจ้ากู ด้วยเตจะพละบุญกรรมอันนี้ ขอหื้อข้าได้ไปเกิดในสวรรค์เตวโลก ปายบุญจุ่งมีเต๊อะ ประก๋านนึ่ง ข้าเกิดมาในภาวะจาติอันใดก็ดี ก็ขอหื้อผู้ข้าได้เสวยสัมปติอันมากนัก ด้วยอานิสงส์อันได้หื้อข้าวสลากเป๋นตานนี้เต๊อะ ตะตา ในกาละนั้นเจ้าภิกขุตังหลาย ก็กระตำภัตตานุโมทนา เซิ่งตานแห่งนางอุปาสิกา ก็กล่าวเป๋นคาถาว่า อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา ดูกราอุปาสิกา กำปรารถนาแห่งนางนั้นก็จุ่งสมฤทธีดั่งกำมักกำปรารถนาจุเยื่องจุประก๋านจุ่งมีเต๊อะ เจ้าภิกขุตังหลายก็กระตำภัตตานุโมทนาเซิ่งตานแห่งนางแล้วก็สันข้าวน้ำโภชนะอาหารกั๋นโบละโมนแล้วก็สละเด็จคืนเมือสู่ในตี้อยู่แห่งต๋นก็มิหั้นแล ตัสมิง ขะเณ ในขณะนั้น หินปัณฑุกัมพลาศิลาบาทอันเป๋นทิพย์อาสน์อาสนะแห่งอินตาธิราชเจ้าก็กระด้างแข็งในบัดเดี๋ยวนั้นก็มีแล อัฏฐะ ในกาละนั้น สักโก เตวราชา ส่วนว่าพญาอินตาต๋นเป๋นใหญ่กว่าเตวดาตังหลาย กั๋นรำปึงในหอระไทยฮู้แล้วยังเหตุก๋ารณ์ โดยญาณพยาทิพย์แห่งตุนว่า อาจจะในวันนี้นางจันตะปทุมมาวดีหื้อข้าวสลากภัตตะปิณฑานแก่เจ้าภิกขุตังหลาย มีพระพุทธเจ้าเป๋นประธานว่าอั้น พญาอินตานั้นก็หื้อเสงสาธุการแก่นางแล้ว ก็หื้อห่าฝุ่นแก้วเจ็ดประก๋าน ตกลงมาในเมืองปาราณสีตี้นั้นตังมวล อันเกากลโดยเมฆะโกลาหลก็มีแล ในกาละนั้นจาวเมืองปาราณสีตังมวลได้หันก็อัศจรรย์บังเกิด อันนั้นก็กล่าวคาถาว่า ตานังนามะมหาพลังโหติ ดังนี้ อันจื้อว่าหื้อตานนี้ก็มีผละอานิสงส์อันกว้างขวางหาตี้สุดบ่ได้แล พญาปาราณสีก็หื้อคนตังหลายไปนำเอานางจันตาปทุมมาวดีมาโดยสีวิกายคำมาสู่ผาสาทแห่งต๋น แล้วตั้งไว้หื้อเป๋นนางอัครมเหสีเตวี เป๋นใหญ่กว่านางตังหลายอันได้ 16,000 นางก็มีแล แลกแต่นั้นไปปายหน้านางหน่อหล้าจันตาปทุมมาวดีก็จ๋ำเริญหื้อตานข้าวนำฮักษาศีลภาวนาบ่ขาดบ่ประมาทในกองบุญ ไปใจ๋ใจ๋ตราบต่อเต้าอายุแห่งตุนอันว่าปัญจขันธ์ตังห้า ก็ได้เอาตุนไปเกิดในจั๊นฟ้าเลิศตาวติงสาสวรรค์ก็มีหั้นแลนา นิทธิตัง ขียาอันเตสนายังอานิสงส์อันได้หื้อข้าวสลากภัตตาปิณฑานก็บังคมสมเร็จสละเด็จแล้วเต้านี้ก่อนแล สาธุชนญาติโยมพุทธบริษัททุกท่าน ธรรมตี้จบลงไปแล้วนี้นั้น มีจื้อว่าอานิสงส์สลากภัต ก็บ่ได้กล่าวไว้ว่าใผเป๋นผู้ตี้แต่งแต้มจ๋ารเขียนลงไป เข้าใจ๋ว่าคงจะเป๋นธรรมปื้นเมืองล้านนานักปราชญ์เจ้าสมัยก่อน เขียนแล้วก็ก้อนไก้กั๋นมาต๋ามลำดับ โดยฉบับตี้อาตมาภาพได้นำมาแสดงนี้ก็เป๋นของร้านภิญโญ ตลาดหนองดอก จังหวัดละปูน ก็ขออนุโมทนากับทุกๆ ท่านตี้ได้ติดต๋ามรับฟังรายการ แล้วก็ได้ฟังอานิสงส์สลากภัต ซึ่งอานิสงส์สลากภัตนี่ก็กล่าวเถิงนางจันทุมตี ซึ่งก็เป๋นผู้ตี้ได้หื้อตาน แล้วก็ตั้งกรรมกำพาถนาไว้ กรรมกำพาถนาอันนี้นั้นก็ได้หยาดน้ำหมายตานนะ อันนี้เป๋นกรรมกำพาถนา เปื้อหื้อกับตั๋วเก่าไปปายหน้า ผลบุญกุณตานนี่ก็สนั่นหวั่นไหวลั่นเลินไปเถิงผู้เป๋นใหญ่บนสวรรค์จั๊นฟ้า ตาวติงสา นั่นคือว่าเป๋นพญาอินทร์ ปัณฑุกัมพลศิลาอาสน์ ตี้นั่งของเปิ้นน่ะก็เกิดฮ้อนขึ้น เปิ้นก็เล็งด้วยต๋าติ๊บลงมา ก็หันดังนั้นก็อนุโมทนาสาธุการในผลบุญว่า โอ้ อันนี้มีอานิสงส์หลาย บันดลบันดาลหื้อมีฝนห่าแก้ว โบกขรปัตรตกลงมา อย่างบรรดาคนตังหลายก็มารำปึงดีอกดีใจ๋ว่า โอ้ เป๋นก๋านทำบุญของนางนี่ยิ่งใหญ่ล้ำ แม้ว่าเตวบุตรเตวดาก็สาธุการแซ่ซ้อง เมื่อเป๋นอย่างอี้แล้วเนี่ย พญาเจ้าเมืองปาราณสีนั่นก็มีความปีติยินดี ได้นำเอาราชรถ นะ ไปเกยเถิงนาง หรือว่าไปฮับเอานางมา ขอหื้อนางได้มาเป๋นอัครมเหสีของพระองค์ต้าน ก็ทำหื้อจีวิตของนางเนี่ยเปลี่ยนไปโดยอานิสงส์แห่งก๋านตานเนี่ยแหละ ญาติโยมตังหลาย อันนี้ก็เป๋นเรื่องตี้เปิ้นกล่าวเถิงอานิสงส์สลากภัต เต้าตี้ผ่อนี่เป๋นเรื่องของก๋านตานไว้เป๋นหน้า ส่วนอานิสงส์ของก๋านตานหื้อกับผีต๋ายเก่าเน่ามื่น อันนี้สืบเนื่องมาในเรื่องของเปตพลี ตี้ได้เกยเอามาเตสน์นะ ญาติโยมตังหลาย ผีต๋ายเก่าเน่ามื่นนะ เจื้อกั๋นว่าเดือน 12 นี่ จายุมภิบาลก็ได้ปืดเอาหม้อนรกนาจีน่ะ ปืดประตู๋ออกมา อนุญาตปรุงปันหื้อกับผีตังหลาย แล้วก็มาแอ่วผ่อในเมืองมนุษย์คนเฮา ญาติกาของใผของมันเน่อเจ้า ใผทำบุญญาติคนใด ได้ทำบุญสร้างกุศลอุทิศส่วนกุศลหื้อผีต๋ายเก่าเน่ามื่นไปแล้ว ญาติกาหมู่นั้นยังป๊นตุ๊กข์ป๊นยากเตอ ก็จะได้ฮับเอาบุญเอากุศลปอกไปหน้าจืนบาน เปิ้นว่าหน้าไขม่านตูนซานว่าอย่างนั้น แต่ผีเปรตตังหลายตี้มาในยามต๋ามหลังมานั้น ก็มาถามกับผีเปรตตี้มาก่อนว่า มึงเขาได้ฮับบุญฮับกุศลกั๋นเหอ ผีเปรตตังหลายก็ว่า โอ้ ได้ฮับก่ะ นะ ลองไปผ่อญาติปี้น้อง ถ้าตะมาอยู่ก่ะหา เปิ้นถ้าตะตานหาอยู่อ้อ ผีเปรตตี้มาตังหลังหมู่นั้นก็บอกว่า เออ หันญาติปี้น้องของเฮามาเหอ บางคนก็ว่าหัน บางคนก็ว่าบ่หัน ก็สงสัยเหมือนกั๋นว่า เอ๊ะ ตี้มาละหันนั้น มีปัญหา แต่มาแล้วบ่หัน หรือว่าบ่หันมา ก็ตะมาแต๊ เออ ไปอยู่ตังใด ผีตี้มาตังหลัง นะ ปายหลังนั้นก็ไปเซาะแสวงหาปิ้นตี้ปิ้นตี้นี้ ไปหาต๋ามวัดต๋ามวาพ่อง ต๋ามห้องเมืองห้างพ่อง ต๋ามตี้หั้นตี้นี่ ก็บ่หันญาติปี้น้องตั๋วเก่า โอ้ ก็เป๋นดีสลด เอ็นดูใจ๋ล้ำ ว่าบ่ปะญาติปี้น้องก็เอามือตังสองประคองอยู่ใบหน้า ฮ้องฮ่ำไห้ น้ำต๋าย้อยอาบลุงปัง บ่ได้ข้าวน้ำกำกิ๋น บ่ได้อาหารติ๊บไป แล้วก็ตะปอกไปเมืองผี จายุมภิบาลก็ตะถามว่า มึงได้กิ๋นข้าวกิ๋นน้ำเหอ ของติ๊บข้าวติ๊บเหล่านั้น ผ้าผ่อนตอนสบาย ถ้ามึงได้แล้วก็มาผ่อ ลอว่าระยะเวลามึงเนี่ยหมดละกา เออ หมดแล้วไปเกิดได้ แต่ถ้าใผบ่ได้เนี่ยก็ไปทนทุกข์ทรมาน ว่าอย่างนั้น อันนี้เป๋นเรื่องราวตี้นักปราชญ์เจ้าในยุคสมัยก่อนเปิ้นได้แต้มเขียน แต้มเขียนเกี่ยวกับเรื่องของอานิสงส์สลากภัตก็ดี หรือแต้มเขียนเรื่องเปตพลีก็ดี ก็เปื้อเป๋นเครื่องเตือนจิตสะกิดใจ๋หื้อหมู่เฮานั้น ได้สละข้าวของเตตาน อุทิศส่วนกุศล เป๋นอานิสงส์เปิ้นฮ้องว่าเปตพลี อุทิศส่วนกุศลหื้อกับคนปาย คนหนี คนต๋ายไป และความผูกพันคนเฮามันมีลอ ผีต๋ายเก่าเน่าเมินตี้เปิ้นพรรณนาไว้นั้น ถ้าเป๋นลูกเป๋นเต้าก็แล่นไปหาป้อหาแม่ นะ ป้อแม่เจ้าอยู่ลูกเอ๋ย อยู่ตังใด มาฮับเอาบุญเอากุศลบุญตานเน่อ ว่าอย่างนั้น ตุ๊เจ้าพระเณรต๋นใดเข้ามาแล้วมาอ่านลอ อี่ป้ออี่แม่จื้อนี้ ตานหาลูกคนนี้ โอ้ ลูกเฮามาฮับของกิ๋นของตานแล้วนะ ใจ๋ดีอ้อ อานิสงส์ผลบุญตั๋วนี้ โอ้ หยาดน้ำไม้ตานตุ๊เจ้าพระเณรต้องหลาย ยะถาสัพพีก็ อ้อ ฮับปอนในวิหารแล้ว แล้วอกแล้วใจ๋สบายใจ๋ บางคน เออ เปิ้นได้มาฮับละ นะ เข้าวัดเข้าวาไปก็ดีแล้ว แสดงว่าเปิ้นไปเกิดไปงอกก็ เอ๊ะ เฮาเจอกั๋นอย่างอี้ ญาติโยมตังหลาย ปีติเจยบานเนาะ เออ มันเป๋นความผูกพัน บางคนก็เป๋นป้อเป๋นแม่ต๋ายไปแล้ว ลูกเต้าเหล่าหลานตะทำบุญหื้อเปิ้นเออ ก็มาผ่อลอนะ เออ อี่ป้ออี่แม่ตะมา เออ อี่ป้ออี่แม่มาแล้วนะ พระน้อยตะได้มาโผดละหั้น ปันปอน ครูบาน้อย พระรอดละปูนนะ ตั๋วน้อย ปันปอนเสียงดังดีฟังชัด โอ้ เต็มอกเต็มใจ๋ หยาดน้ำไม้ตาน เณรอยู่วัดใด ถาม โอ้ มาละ ได้กิ๋นได้ตาน มิตรแก้วสหายคำก็เหมือนกั๋น ตานไปหื้อกั๋น กล่าวเถิงกระทั่งว่าผัวเมียเก่าเนาะ เมียต๋ายนะ ผัวได้เมียใหม่ ในธรรมนี่ก็จะค่อนข้างตัดพ้อต่อว่าหน่อย ผัวไปได้เมียใหม่แล้วก็สนใจ๋กับเมียใหม่ แล้วก็เมียเก่าบ่สน นี่นะ ในธรรมเปิ้นว่าอย่างนั้น อันตี้จริงก็เป๋นก๋านสอนใจ๋อะเนาะ ระลึกเถิงว่า ถ้าไปละกั๋นเน่อ ว่าอย่างอั้นอะ ความผูกพันมี ฮักใหม่แล้ว เฮาก็บ่เป๋นหยังนะ เฮาก็จะไปลืมเอาคนเก่าปางหลังตี้เกยต๋ายไป ก็ขอหื้อกิ๋นหื้อตานหากั๋นอยู่เน่อ ว่าอย่างอั้น เหมือนกับคนตี้เป๋นแม่ญิงก็เหมือนกั๋น ก็ตานหาป้อจายถ้าได้ต๋ายไปก่อน อันนี้ก็เป๋นหลักธรรมตี้เปิ้นเขียนเปิ้นแต้มเปิ้นแต่งไว้เนาะ ศรัทธาญาติโยมตังหลาย ก็เปื้อเป๋นเครื่องเตือนจิตสะกิดใจ๋หมู่เฮา หลักใหญ่ใจ๋ความนั้นก็ หื้อเฮาต้านตังหลายได้ตั้งอกตั้งใจ๋ทำบุญต๋ามโอกาสกาลเวลานั่นแหละ ถ้าเฮาได้ทำได้สร้างไว้ ก็เป๋นอานิสงส์ผลบุญไปปายหน้าหื้อกับโตเฮาเนาะ เป๋นปาเทยะข้าวห่อต่อเต้าเสบงกับตุนโตไว้ภายภาคหน้า ก็เป๋นอานิสงส์แก่กล้าแก่ตุนแก่โตไป ว่าอย่างนั้น ทีนี้ก๋านหื้อตานสลากพัดเนี่ย ก็จัดว่าเป๋นสังฆทานอย่างแต๊จริง ญาติโยมตังหลาย ก๋านตี้เฮาหื้อตานแก่ตุนใดตุนนึ่งนั้น ยกตั๋วอย่างว่าเฮาจะไปตานหาตุ๊ปี้ หาตุ๊ปอ หาตุ๊ลุง คำว่าตานหาในตี้นี้คือเอาไปตานกับเปิ้นนะ บ่ได้หมายเถิงว่าเปิ้นเสียไปแล้ว แล้วเฮาไปตานใจ้ คือหมายความว่าเฮาจะไปตานตี้เปิ้นเองเนาะ ตานหาตี้ผาน้อย แล้วก็หยาดน้ำหาอี่ป้ออี่แม่อย่างเงี้ย ลักษณะอย่างนี้เปิ้นฮ้องว่าปาฏิปุคคลิกทานนะ ตานโดยก๋านเจาะจงนะ หรือบางเตื้อบางครั้งนั้น สลากพัดเวลาเฮาไปเนี่ย ญาติโยมบ่ต้องไปกิ๋นแหนงแคลงใจ๋เน่อ ญาติโยมตังหลาย ได้ตานไปแล้วก็แล้วไป เฮาถ้ากึ๊ดว่า โจคบ่ดี ผาน้อย โห ปี๋ขี้โขกเหหลายหน้าปู้น เตอก็อยู่บุนดอยอะ มาฮับกิ๋นฮับตาน บ่ใจ้อั้นนะ เฮาเป๋นสังฆตานแล้วปู้น เฮาตานหื้อแด่สงฆ์ตังหลาย ในวิหารเรียบร้อยแล้ว พอเปิ้นตานเรียบร้อยแล้วปุ๊บ เป๋นสังฆทานสมบูรณ์ แต่ก๋านจัดสรรปันส่วนของพระสงฆ์องค์เจ้า มหาเถระครูบาอาจ๋ารย์ส่วนนึ่ง เถิงแด่มหาเถระ พระอนุเถระ ถลาบต่อเต้าพระมัชฌิมะ ภิกษุสงฆ์องค์เณรใหม่ กู้ตูนกู้องค์ไปนะ ต๋ามลำดับ จากนั้นเฮาก็เอาสิ้นเนี่ยมาสูนกั๋น แล้วเปิ้นก็จับสลากขึ้นมา โจคใผบุญมันน่ะ ญาติโยมตังหลาย อันเนี้ยเป๋นสังฆทานแต๊ๆ เลย ญาติโยมตังหลาย บ่ได้จ๋ำเพาะเจาะจงแก่ภิกษุสงฆ์องค์สามเณรเจ้า ตูนใดตูนนึ่ง วัดใดวัดนึ่งนะ โจคใผโจคมัน ตี้เหลือนั้นถ้าบ่ออกก็เป๋นของวัดของวาไป เป๋นกั๋นพระเจ้าไป ฉะนั้นป้อออกแม่ออกศรัทธาเฮาหมู่เฮาเจ้าข้าตังหลาย บ่ต้องไปเสียใจ๋กั๋นเนาะ บ่ต้องไปกึ๊ดว่า ใค่ได้ตานหื้อครูบาต๋นมีอายุวัสสาหลาย สักลางเตื้อนั้นก็ เฮาต้านตังหลายก็ บุญเนาะของแต่ละต๋นละองค์นั้นเป๋นเรื่องของเปิ้นนะ บางเตื้อบางครั้งเฮาก็พิจารณา ก็มีเรื่องเล่านะ เรื่องเล่าหื้อศรัทธาญาติโยมได้ฟังหน่อยนะ เดี๋ยวขอจิบน้ำกำเดียว ก็มีเรื่องเล่าเรื่องจ๋าหื้อศรัทธาญาติโยมได้ฟังว่า ครูบาอาจ๋ารย์เปิ้นเล่าเปิ้นอู้หื้อมาฟัง เปิ้นจัดสลากพัดกั๋นว่า ก็มีครอบครัวครอบครัวนึ่งเนาะ เป๋นคนเฒ่าสองคน แล้วเปิ้นก็ใค่ตานสลากแต๊เน่อ พอยกตานแล้วก็เปิ้นก็มาอ่านสิ้น ใค่ตานหื้อกับครูบาเปิ้นเนี่ยนะ ตูนเฒ่าตูนแก่ มาสักตูนเต๊อะ หยาดน้ำไม้ตานหาญาติกา ผลปรากฏว่าคนตี้ไปได้ หรือว่าตุ๊เจ้าพระเณรตี้ไปได้นั้น เป๋นสามเณรน้อยกะหาโบสถ์หั้นนะ นะ เปิ้นโบสถ์ใหม่นะ พอหันเนี่ย อัน เณรน้อย โตน้อยนะ มีอายุวัสสายังบ่เถิงวัสสาเตื้อ โอ้ บ่เต็มอกบ่เต็มใจ๋อะ เนี่ยนะ ก็เลยบ่หื้อ เลยบ่หื้อ แล้วก็ไปอู้กับอันบรรดาพระสงฆ์องค์เจ้าตังหลาย พระสงฆ์องค์เจ้าตังหลายก็ว่า อ่ะ ก็เปลี่ยนก็นะ เปลี่ยนมา เปลี่ยนไป จับใหม่ จับใหม่ สามเณรน่ะก็มาได้อันนี้แหมเนาะ จับกั๋นเถิงสามเตื้อ ก็เลยจ๋ำเป๋นตี้จะต้องตานหื้อกับสามเณรไป ศรัทธาสาธุชนตังหลาย ของมันหลั่งได้มันตึงได้ ของบ่ได้อันใดมันก็ตึงได้ บุญใผบุญมัน ยกตั๋วอย่างเนี่ย อาตมาภาพเนี่ย ตั้งแต่น้อยจ๋นเถิงเดี๋ยวนี้นะ เป๋นคนตี้มีโจคกับเรื่องสลากพัดเนี่ย แสดงว่าเฮากิ๋นตานมาหน้อยเนาะ ของอี้มันเป๋นของวัด บุญใผบุญมันโลด ญาติโยมตังหลาย พระเณรเณรน้อยบางตั๋วเนี่ย โอ้ ได้สลากย้อม สลากโจค เป๋นกวยสัง เป๋นตุ่นเนี่ยนะ อันนี้มันเป๋นอานิสงส์ของเปิ้น ญาติโยมตังหลาย เฮาก็อนุโมทนาสาธุกับเปิ้นเนาะ เออ อันนี้เป๋นอานิสงส์ผลบุญเปิ้นดี ก็บางต๋นบางองค์ก็ครูบาอาจ๋ารย์ ตุ๊นเฒ่าตุ๊นแก่ ตุ๊ปี้ตุ๊ปอก็ได้กั๋น อันนี้ก็เป๋นอานิสงส์ของเปิ้น แต่สรุปแล้วทุกๆ ต๋นทุกองค์ก็มีบุญญาธิการบารมี เพราะต่างต๋นก็ไปฉลองศรัทธาป้อออกแม่ออกหมู่เฮา เดือน 12 ก็กากาดก้อยกั๋นไป ศรัทธาเจ้าข้าตังหลายเน่อ ก็ต๋ามระยะเวลามันแล้วเนาะ ต่อไปปี้น้องศรัทธาญาติโยมตังหลายก็ได้กิ๋นได้ตานกั๋น ก็เต๋มอกเต๋มใจ๋กั๋นเนาะ นะ ก็บ่ต้องกิ๋นแหนงแคงใจ๋ อานิสงส์แห่งสังฆตานนี่ยิ่งใหญ่นัก พระพุทธเจ้าได้ตรัสว่า โอ้ อานิสงส์แห่งก๋านหื้อตานเนี่ยยาวไก๋นะ จวบจ๋นว่าส่งคนเฮาไปเถิงเนรปานปู้นน่ะนะ สิ้นบาปสิ้นกรรม สิ้นกรรม สิ้นส่วนของความยึดมั่นถือมั่นอี้เนาะ ไปจ๋นเถิงว่าเป๋นพระอรหันตาปู้นน่ะ ศรัทธาญาติโยมตังหลาย ฉะนั้นบุญก็เป๋นตี้ปึงของหมู่เฮา มีโอกาสได้เกิดเป๋นมนุษย์ ยากแสนยาก ได้มีโอกาสทำบุญในพระพุทธศาสนา ก็ขออนุโมทนาเน่อ กับเรื่องราวของอานิสงส์สลากพัดในวันนี้นะ ตี้จริงก็จะเอาธรรมส่วนอื่นมาก็มาผ่อ โอ้ แย่งไปแย่งมาก็เลยยาวล้ำก้านี่ แต่อย่างใดก็ถ้าลองไปผ่อพิจารณาแหมกำนึ่ง ถ้าว่าศรัทธาญาติโยมยังสนใจ๋ในก๋านสดับรับฟังธรรมปื้นเมืองล้านนาแบบภาษายอง อาตมาก็จะขุนเอามาเซาะเอามาเนี่ย เปื้อตี้จะได้ตั้งอกตั้งใจ๋เตสน์หื้อศรัทธาญาติโยมได้ฟัง ถ้าว่า เออ ฟังไปฟังมามันบ่ฮู้เรื่องนะ คนเตสน์ก็บ่ได้เรื่องเฮนะ เออ ก็อะ ป้ออี้เนาะ จะได้บรรยายเฮไป อ้าว ศรัทธาญาติโยมตังหลาย ปอโทรเข้ามากั๋นเนาะนะ อ่ะ กึ๊ดหันอย่างใดกั๋น ได้ฟังน้ำฟังธรรมในวันนี้ อย่างใดก็โทรเข้ามาเน่อ หื้อกำลังอกกำลังใจ๋กั๋นพ่องก็ดี ครูบาอาจ๋ารย์อันใดก็ ข้อยก็ขอสุมาอภัยตวยเน่อข้อยเน่อ ออกเสียงบ่ถูกกา เตสน์ธรรมบ่ถูกบ่ท้อง สุมาครูบาไว้ตวยข้อย ก็ขออภัยกับป้อน้อยป้อหนาน ศรัทธาญาติโยมหมู่เฮาเจ้าข้าตังหลาย ก็เปื้ออนุรักษ์ฮักษาประเพณีวัฒนธรรม ตี้มันตะหายไปกู้วันติ๊กเตี้ยว บ่มีใผตะอู้ละ บทกำยองนี่นะ เมินไปเมินไปมันตะหายไปติ๊กเตี้ยว จ้วยกั๋นฮักษาเน่อ เจ้าข้าเน่อ ขอฮับสายเนาะ 2105 เจริญปอน เจ้า โทรมาจากตังใดโยม โทรมาจากนายพลร่องบัวแดง อ๋อ บ้านร่องบัวแดงกา เจ้า เป๋นอย่างใดได้ฟังธรรมแล้ว โอ้ ฟังกำยองนี่ม่วนนะ อ๋อ ฟังม่วนก็ดีใจ๋อ้อ บ้านหลานก็อยู่ป่าตาด ป่าตาดเนี่ย ป่าตาดสันกำแพงอะ ป่าตาด ก็อู้ยองเนาะ อ๋อ บ้านป่าตาดตุนดูกะ เจ้า ป่าตาดตุนดูนั่นกะ อยู่อันน่ะ โด่งนั่นน่ะ ตี้โด่งนั่นน่ะ แล้วเปิ้นก็อู้ยองอย่างเงี้ยกะ ดีละ ดีละ ฟังยองนี่ นี่ก็อนุรักษ์ไว้ให้ เออ อนุรักษ์ฮักษาไว้เนาะ เจ้า อนุโมทนาขอบคุณหลายๆ เน่อ ตี้ได้โทรเข้ามา เจ้า นมัสก๋านเจ้า เจริญปอน เน่อ เออ เหมือนกั๋น เหมือนกั๋น เจ้า เออ อันนี้ก็ดีอกดีใจ๋อะ ศรัทธาญาติโยม ปิ้นยังคอมาแห้ง โทรกั๋นเข้ามาได้เน่อ ญาติโยมตังหลาย ปืดโอกาสหื้อศรัทธาญาติโยมได้โทรกั๋นเข้ามา 064 092 0919 นะ หลายแหลกหลายเจ้าแหลกนะ โทรมาจากร่องบัวแดงสันก๋ำแปง โอ้ อนุโมทนาหลาย โทรเข้ามาแหมแล้ว 7631 ใผตังใดจ๊ะ เตวดาใด เตวบุตรใดโทรมา เจริญปอน ฮัลโหล ปิดวิทยุกำเต๊อะเน่อโยมเน่อ เดี๋ยวขอโทรมาใหม่เนาะ ถ้าบ่อั้นมันตะงุงเนาะ ปิดวิทยุแล้วโทรเข้ามาใหม่เนาะ เพราะว่ามันโกนกั๋น ต้องขออภัยตวย โทรกั๋นเข้ามาได้เนาะ อุปาสกะ อุปาสิกา ญาติโยม ฟังอยู่ตังใด โมนกา โมนกา ละปูน เจียงใหม่เนาะ หรือว่าเจียงฮาย ลำปาง พะเยา แป้ น่าน ตังใดตี้ฮับสัญญาณได้ ฟังตางยูทูบไลฟ์ก็ได้เนาะ ของวัดฝายหิน 104.5 นะ พิมพ์เข้าไปเนาะ ท่านพระครูสมุห์วิสุวัฒน์เปิ้นตึงกระจายตลอด แชร์ออกไปตลอด อันนี้เป๋นอานิสงส์ผลบุญ ก็ขออนุโมทนาตวย 3215 เจริญปอน กราบไหว้สาเจ้าท่านอาจารย์ โอ้ จากชัยปราการแม่เหนอ เจ้า ชัยปราการเจ้า อานิสงส์ผลบุญแฮงเนาะ ไปไก๋เนาะ เจ้า ชัดเจนดีเนาะ ฟังตรงนี้น่ะ ชัดเจนดีก็ดีใจ๋อ่ะ แต่ธรรมวันนี้ เจ้า ฮู้เริงดีเนาะ ฮู้เริงก็ดีเจ้าท่านอาจารย์ ได้ไปตานสลากพัดเออ วัดปู้นเปิ้นกิ๋นตานเออ ตานเจ้า วันนี้เปิ้นดาเจ้า แล้ววันพูกเปิ้นกิ๋นเจ้า โอ้ สาธุอนุโมทนาตวยเน้อโยมเน้อ อาตมาขอยกมือสาธุตวย เจ้า โจคดีเน้อ บุญก้ำบุญจู ได้บุญหลายๆ เจ้า ไหว้สาเจ้า เจริญปอน เจ้า 4619 เจริญปอนโยม ไหว้สาครับพระครู โอ้ โทรมาจากตังใดจ๊ะ จากอำเภอแม่ทา บ้านดอนใจครับ อ๋อ แม่ทาดอนใจเนี่ยเนาะ อนุโมทนา ครับ ฟังรายการเนี่ยชัดเจนเหรอ ชัดเจนดีครับ จากสถานีใดจ๊ะ อันนี้ 104 ครับ 104.5 ของวัดฝายหินเนาะ ครับ ครับ อนุโมทนา ฟังแล้วเป๋นอย่างใดความฮู้สึก เข้าใจดีครับ เข้าใจดีก็ดีใจ๋หลายอ่ะ ครับ ครับ แล้วเปิ้นมีตานเหรอ เหมือนกั๋นนะ เดี๋ยวถามหน่อยว่าตังบ้านเปิ้นมีตานเหรอ ตานไปแล้วครับ ตานสลากวัดทาหลายสายนั่นแล้วไปแล้วครับ โอ้ สาธุอนุโมทนา ตานคุณทัตตะหลายเนาะ ครับ อาตมาขอยกมืออนุโมทนาตวยโยมเขาเน้อ สาธุตวยเน้อ ครับ เจริญปอน ตานไปซ้ำเด้อ สาธุ ครับ อนุโมทนา เจริญปอนเนาะ ครับ ขอบคุณตี้ได้โทรกั๋นเข้ามาเน้อ ญาติโยมทุกท่าน 6913 แม่นก่อ เจริญปอนโยม ไหว้สาเจ้า ท่านพระครู จากตังใด แม่สาวรักษ์เจ้า จากชัยปราการเจ้า จากชัยปราการเนาะ เจ้า โทรมาเจ้า ดี ดีใจ๋ ดีใจ๋ล้ำ เจ้า ฟังอยู่นะเจ้า บ้านไหนก่อโยม จื้ออยู่บ้านไหนก่อ อ๋อ บ้านแม่สาลูกเจ้า ชัยปราการเจ้า อ๋อ ตังบ้านเปิ้นกิ๋นสลากเหรอ อ๋อ เรียบร้อยไปแล้วเจ้า เรียบร้อย บางบ้านก็ยังค้างอยู่เจ้า อั้น เจ้า อ๋อ แล้วก็อันป้อหลวงแม่หลวงหรือญาติปี้น้องผู้ล่วงลับน่ะ เปิ้นมาฮับเอาเหรอ มาฮับเอาแล้วเจ้า ความหมายหมายถึงว่าคนเหนือเฮาเปิ้นเจื้อว่าถ้าตุ๊เจ้าเปิ้นมาอ่านศีล ตุ๊เจ้าพระเณรมาอ่านศีล แล้วเฮาได้ตานก๋วยสังไป แสดงว่าเปิ้นมาฮับ เจ้า อี้เนาะ เจ้า แต่ถ้าหากว่าอันก๋วยสังนั้นมาเข้าวัดไปเป๋นกัณฑ์พระพุทธ แสดงว่าเปิ้นบ่ได้มาฮับ เปิ้นไปเกิดแล้ว เอกะ อ๋อ อันก็มูลงันเนาะ บุญก้ำบุญจูเนาะ เจ้า เจ้า คนหลายอยู่กา เจ้า ไหว้สาเจ้า อ้าว ไปอ่ะ คนหลายอยู่เจ้า คนหลายอยู่เจ้า ตี้วัดเปิ้นมีอี่ก้อเต้นตวยแล้วเจ้า อ๋อ อี่ก้อดิสโก้นั่นกา เจ้า อนุรักษ์ฮักษาไว้ มันตะหายไปอ่ะเนาะ เจ้า โจคดีเน้อ อยู่ดีมีสุข อนุโมทนาตวย เจ้า สาธุ เจ้า มาแถมสายต่อเนื่องกั๋นนักขนาดเลย 9200 เจริญปอน อาจารย์ครับอาจารย์ โอ้ ขอโต้ษเต๊อะ อันเสียงดังแหมหน้อยเต๊อะ ฮัลโหล เจ้า เอาเข้าใก้ๆ จู่ใก้ๆ หน่อยเนาะ เจ้า อยู่ โทรมาจากตางใดจ๊ะ เหล่าสันปิงเจ้า เหล่าสันปิง เจ้าเก่าหายไปเมินเหมือนกั๋นเนาะเนี่ย ฟังนะครับ ฟังแต่บ่โทรเนาะ เจ้า เหล่าสันปิงเปิ้นกิ๋นสลากเหรอ เฮ้ย กิ๋นเมื่อเดือนดับเจ้า กิ๋นเมื่อเดือนดับผ่านมาเนี่ยเนาะ เจ้า อนุโมทนาบุญล้ำ ศรัทธาเปิ้นทัดหลายกา ศรัทธาเปิ้นมีกี่หลังคาเฮือน 60 ปลายมาแล้วเจ้า อ๋อ บ่หลายเนาะ เจ้า แต่ว่าน้ำใจ๋เปิ้นหลาย ศรัทธาเปิ้นอุปถากบำรุงวัดนะ เจ้า ละต๋อนอ่านนั้นลอ อ่านศีลเนี่ยฝนตกเหรอ ก็กิ๋น กิ๋นนั้น ตานสังบ่ได้เจ้า อ๋อ ตานสังบ่ได้ก่ะ อ๋อ ครับ อ๋อ เข้าใจ๋ อนุโมทนาบุญตวยเน่อ เหล่าสันปิ้งเนาะ เจ้า โชคดีเน่อ เป๋นก๋ำลังใจ๋หื้อกั๋น สาธุ สาธุ เจ้า ต่อมา 1465 เจริญปอน ไหว้สาเจ้า โห จากตังใด ปี้น้องคนยอง ห้วยไซเจ้า ห้วยไซเนาะ บันทิเนาะ เจ้า ห้วยไซ สาธุ บันทิ จื้อ เจ้า จื้อหยังก่อจ๊าเด้ แม่จันทองเจ้า แม่จันทอง ตังห้วยไซ เปิ้นกิ๋นสลากเหรอปี๋นี้ หรือว่าเปิ้นตานสัง กิ๋นสลากเนี่ยเจ้า อัน อ๋อ วัดดอยห้างบาทก็ได้กิ๋นเดินออกพรรษาเนี่ยเจ้า อ๋อ อนุโมทนาบุญกิ๋นบุญตานตวยเน่อ กับกู้คนกู้ท่าน เจ้า แล้วก็คนท่าตะหลายพ่องกาได้หันนะฮะ เจ้า ดอยห้างบาทมันเป๋นของตำบลนะเจ้า แม่น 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 ปากั๋นไปกิ๋นไปตานหลายๆ เนาะ เจ้า ดีละ หลาย ดีละ เจ้า คน เนี่ย อนุโมทนาบุญแต๊ๆ เลย วันนี้ฟังน้ำฟังธรรมก็ได้ยินอานิสงส์ ตานสลากพัดก็ย่อมจิตย่อมใจ๋ใค่หื้อไปเหมือนกั๋นนะ เจ้า เข้าใจ๋ดีนะเจ้า ขอบคุณหลายๆ เป๋นก๋ำลังใจ๋หื้อกั๋นเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า ขอบคุณจัดหนักเน่อ บุญก้ำบุญจู สาธุ เจ้า ยินดีเน่อ เจ้า สาธุ เจ้า อันนี้โมทนาบุญตวยเนาะ อันนี้ก็ไปกิ๋นไปตานตวยกั๋นเน่อ ปี้น้องศรัทธาญาติโยม เทศกาลช่วงกิ๋นช่วงตานสลากพัดเนาะ แต่ละวัดแต่ละวาแต่ละตี้ตวยกั๋น 0459 เจริญปอน เจ้า นมัสการเจ้า เดี๋ยวกระเนิ่ม บ่ใค่ได้ยิน อันนี้ใผเนี่ยฮะเนี่ย โยมพิสมัย บ่ใจ้กา เจ้า แม่นแล้วเจ้า อ๋อ สาธุ สาธุ เป๋นใดฟังยองได้อยู่ก้าเจ้าเปิ้นน่ะ ได้อยู่ก่ะ ได้ก่ะ ได้บ่ได้ เดี๋ยวถามก่อน เข้าใจ๋ ถ้าอาตมาอู้ลาวเนี่ย กับอาตมาอู้ยองเนี่ย สองคนเนี่ย ถ้าเวลาจัดเนี่ย ถ้าโยมบ่ฮู้มาก่อนเนี่ย โยมจะว่าเป๋นคนละคนกั๋นเน่อ มันน้ำเสียงมันสำเนียงเดียวกั๋นเนาะ มันก็น่าตำหลงอะเนาะ แล้วเดี๋ยวถามก่อน เดี๋ยวถาม อู้ลาวจะ ถามก่อนว่าอันตี้บ้านปู้เปิ้นมีกิ๋นสลากเหรอ อ๋อ ปี๋นี้บ่มีเจ้า ปี๋นี้บ่มี มันตกแหมบ้านนึ่ง อ๋อ เปิ้นเวนกั๋นกา เจ้า เวนกั๋นไปเนี่ยเนาะ เออ เจ้า หมู่ 6 ปู้นเจ้า อั้น ก็ขออนุโมทนาบุญตวย ว่าเปิ้นเวนกั๋น เปิ้นขายสลาก ขายสลากเป๋นกั๋นกิ๋น กิ๋นไปแต่ละตี้ละตี้เนาะ ภายในตำบลดา เจ้า อนุโมทนาสาธุการตวยเน่อ ก็มีหลายสายอยู่โทรกั๋นเข้ามา ต้องขออภัย แล้วขอบคุณคุณโยมตวยเน่อ ตี้ได้แชร์ออกไป ตี้ได้จ้วยกั๋นเผยแผ่ธรรมเนาะ เจ้า สาธุ นมัสการ เจริญปอน อันนี้ก็โทรกั๋นเข้ามาได้เนาะ แต่ละท่านแต่ละคนเนาะ มาตักมาตาย 6243 เจริญปอนโยม กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า เดี๋ยวก่อนเน่อ โทรมาจากตังใด ศรีโพธารามเจ้า ศรีโพธาราม เจ้า ตังศรีโพธารามนี่เปิ้นกิ๋นสลากพัดเรียบร้อยละกา บ่กิ๋นเจ้า ตานสังกา เจ้า บ้านแม่บ่ได้กิ๋น แล้วก็บ่ได้ตานสังนะเจ้า ธรรมดานะเจ้า อ๋อ ธรรมดาก็คือว่าประเวณีของเปิ้นมาอย่างอั้นเนาะ เจ้า บ่ได้ แต่ว่าตานเจ้า แต่เฮาก็ไปกิ๋นไปตานตังอื่น ตังตี้บ้านญาติปี้น้อง เจ้า เฮาก็ได้เนาะ ไปโฮมกั๋น เจ้า ว่าอั้น แม่ไปโฮมตี้วัดโบสถ์นั่นตี้เจ้า อ๋อ สาธุ ก็อนุโมทนาบุญตวย วัดพระบาทตากผ้าเจ้า เออ เออ ใจ้ พระบาทตากผ้าได้ไปเหรอ บ่ได้ไปเจ้า วันนั้นนี่อาตมาไปเนี่ย โอ้ ฝนตกขนาดเลย แล้วฝนก็ตกเหมือนกั๋นเจ้า แม่น แม่น ฝนตกหลายแล้วฟ้าฮ้องตวย เจ้า ฟ้าฮ้องฟ้าคาง แต่ว่ามันฮ้องมากำเดียวอะเนาะ เรียบร้อยแล้วฝนก็ เจ้า ตกลงมาหนักละ เรียบร้อยแล้วก็หลังจากต๋อนตี้อ่านนะก็ยังแควนหน่อย เออ ฝนก็เอิ่นไปเนาะ เมี้ยนไปหน่อยก็ เจ้า ก็ถือว่าเย็นสบายดี เจ้า อนุโมทนาบุญเน่อตี้ได้โทรเข้ามาเนาะ เจ้า สาธุ เจ้า บุญก้ำบุญจู เจ้า เจ้า เจริญปอน แม่บัวเร็ว เจ้า แม่บัวเร็วแม่นเก๋อ จ๋ำเสียงได้อยู่นะเจ้า จ๋ำได้ จ๋ำอี่แม่ได้ ปิ้นได้พ่องตังบ้านเฮาปู้นน่ะ บ้านอันสันโหลงเนี่ย เปิ้นกิ๋นสลากเก๋อ ก็วันตี้ 23 เดือนตุลา วัดบ่อก้าง อ๋อ บ่อก้าง 23 เดือนตุลานี่กะ วัดบ่อก้างเจ้า แม่น อันสันโหลงเนี่ย เปิ้นเป๋นศรัทธาบ่อก้าง แล้วไปตานโขลินกั๋นมีเออ เออ โขลินแต่บ่ไปเจ้า บ่ไปเนาะ มันไก๋อยู่ตากั๋นเนาะ มันไก๋เจ้า อ๋อ ผ่านบ้านสันโหลงกลางไปยังเกิน อ๋อ อันเออ แล้วสันโหลงกลาง แล้วเปิ้นไปตานตางใด บ่อก้างเขากะ เป๋นสันโหลงใหม่เจ้า อ๋อ อ๋อ ไป เปิ้นมีวัดของเปิ้น อ๋อ ตี้วัดสันโหลงใหม่ สันโหลงใหม่กะ เจ้า อันวันตี้หยังแหมกำเหรอ ย้ำแหมกำนึ่ง วันตี้ 23 ตุลาเจ้า 23 ตุลาเนาะ เจ้า อนุโมทนา เดี๋ยวผ่อแหมกำนึ่งว่าจะได้เมือ แต่ถ้า ต๋อนแรกก็ว่าจะเมือปะถ่อนนึ่งเก่าอะ แต่ก็บ่ได้มีโอกาสไปเหมือนกั๋น เพราะว่ายกเลิกไปเนาะ อาจจะรวมทำบุญ เปิ้นโอนเงินไปรวมทำบุญหาญาติปี้น้องด้วยเหมือนกั๋นเนาะ เนาะ เจ้า เจ้า ขอถามมัน ต้านเจ้า อันเฮาตานก๋วยสลากหาคนต๋ายเนี่ย เฮาห่างกั๋นเดียวแล้วตานไปหาหลายคนนี่ได้ก่อเจ้า ได้เหมือนกั๋นเนาะ มันเป๋นหยังอะ เพราะว่ามัน ญาติต๋ายไปเป๋นซาวเนี่ย คืออี้ ห่างไปคนกั๋น คนกั๋นก็บ่แป๊ เออ แม่นเนาะ อาตมาเข้าใจ๋ว่าตี้จริงอะโยมก็เยียะได้ คนกั๋น คนกั๋นอะเนาะ แต่ว่าเฮามันมีคนยกนี่แหละ เออ แล้วมันทุนทรัพย์ก็บ่นัก เออ เออ อันนั้นก็แม่นนะ ก็แหมอันนึ่งอ่ะ คือต๋ามยุคมันปะ มันเป๋นหยังอ่ะ เออ เพราะว่าสังฆตานเนี่ย เฮาห่างกั๋นใหญ่ๆ เนาะ ใจ้ ห่างกั๋นใหญ่ๆ เอา ใส่จื้อเปิ้นไปหมด แม่น เนาะ แม่น แม่น ได้กะ ได้กะ บ่เป๋นหยังอ่ะ เพียงแต่ว่า เออ บุญมันเปิ้นก็แบ่งไปต๋ามนั้นน่ะกะ เออ แบ่งไปต๋ามนั้น เออ เปิ้นมาเอาเปิ้นก็แบ่งกั๋นกั๋นเนาะ แม่น แม่น แต่ว่าก็บ่ใจ้ว่าบุญหน้อยนะ เพราะว่าคำว่าสังฆทานเนี่ย มันมีอานิสงส์หลายโยม ต่อหื้อเฮามีสำรับเดียวเนี่ย ชุดเดียวเนี่ย เฮาก็ตั้งอกตั้งใจ๋ตานก็เป๋นอานิสงส์ตี้ดีละ เออ ก็จะได้ก็หื้อกำลังใจ๋เน่อ ตาน ตานได้แต่คนสองคน อ๋อ ผมไขว่ แล้วเนาะ เฮาก็บริจาคไปเก่า แต่มันเป๋นสตางค์ไปเนาะ มันเป๋นของกิ๋นเนาะ เออ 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 ก็นี่ได้เป๋นตึงของกิ๋นของตาน ตึงเงินคำ เจ้า เนาะ เจ้า อันนี้มันมีพร้อมของกิ๋น พร้อมปัจจัย แม่บัวเร็ว แล้วก็อันศรัทธาบ้านบ่อก้างเฮาเนี่ย เดี๋ยวนี้มีหลายอยู่กะ กี่หลังคาเฮือนด้วยกั๋น มันมีสี่หมู่บ้านเจ้า โอ้ หลายต๋า บ่อก้าง บ้านป่าซาง บ้านใหม่ แล้วก็สันโหลงใต้ อ๋อ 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 อนุโมทนา ประมาณ 400-500 หลังคาบ่กะ โอ้ สาธุตวยเน่อ อ่ะ อนุโมทนาบุญก้ำบุญจูเน่อ ตี้ได้กิ๋นได้ตาน ขอยกมือสาธุตวยเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า อันนี้ก็ นมัสก๋านเจ้า อันนี้ก็โยมแม่บัวเร็วเนาะ เปิ้นโทรมาจากอำเภอแม่จัน จังหวัดเจียงฮายปู้นน่ะ บ้านอุ๊ยอาตมาปู้นน่ะ อยู่กั๋นตะปู้นเนาะ ก็โทร เป๋นข่าวสารงานบุญเน่อ อนุโมทนาบุญตวย 9948 เจริญปอน กราบไหว้สาพระอาจารย์เจ้า เออ ป้าเสานี่ แม่นเหรอฮะ ตากิจเฮกะ เจ้า ฟังอยู่เจ้า เดี๋ยว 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 อาจารย์ อันนี้ป้าเสาเนาะ เจ้า กิ๋นตานเน่อ ปี๋นี้ป้าเสาเปิ้นมีเออ ปี๋นี้ป้าเสามีสลาก แต่ก็เป๋นกั๋นตาน ตานสัง เป๋นเงินเป๋นทองไปเจ้า อ๋อ แต่สลากอยู่วัดป่าเหวเจ้า โอ้ สาธุ อนุโมทนาตวยเนาะ เออ เปิ้นไป สาธุ อัน ปี๋นี้ตกอยู่ตี้ป่าเหว เปิ้นไปกิ๋นตานกั๋นตะปู้นเนาะ เจ้า ดีละ ดีละ ตี้ไหนก็ไป แต่ญาติปี้น้องเฮาตึงมีกั๋นไปโลมไปกิ๋นไปตานตวยกั๋น วัดป่าเหวนี่ก็ดีแต๊นะ เจ้า ป้าเสานี่ปี๋หน้าเปิ้นกั๋นเนาะ เจ้า ปี๋หน้า ปี๋หน้ามีเจ้า ปอยหลวงเจ้า อ๋อ วันตี้ 15 มกราเจ้า เออ ดีเหมือนกั๋นเนาะ อาตมาก็ตะปอยหลวงเก่านะ วัดหนองเงือก ตำบลแม่แลง อำเภอป่าซางนี่นะ ถ้าจะได้ไปหากั๋นอยู่เน่อ เจ้า ตึงกั๋น หัววัดเปิ้นตึงกั๋น ของอาตมานี่ ก็จะมีวันตี้ 4 5 6 เนาะ 4 5 6 เจ้า เออ เออ อันนี้ก็เดือนมีนาคม 2566 อ๋อ หน้าฮ้อนพอดีเนาะเจ้า แม่น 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 จะได้ก่อ เจ้า ศรัทธาก่อปากั๋นมาเน่อ อันเจริญปอน พระอาจ๋ารย์อู้ยองนี่ฮู้สึกว่าดีขึ้นมาจันนักเจ้า ถ้าอู้ลาวแล้วมันอันนี้กะเนาะ อู้ลาวก็ดีเหมือนกั๋น แต่เฮาอู้ยอง เฮาฮักษาวัฒนธรรมประเพณีของเฮาเจ้า แม่น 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 เจ้า อนุโมทนาดีแต๊ๆ เลยเนาะ สาธุ กราบไหว้สาเจ้า เจริญปอน อยู่ดีมีสุขเน่อ อ้าว อันนี้ 2032 เจริญปอนโยม เดี๋ยวก่อนเน่อ อันนี้ใผโทรมา มันแต่เปิดลำโพง มันเปิดบ่ได้ ขอโต้ษเน่อ เดี๋ยววางกำ เดี๋ยวเอาใหม่เนาะ อันนี้ เดี๋ยวเน่อ เจริญปอน 7767 ฮัลโหล นมัสการเจ้า โอ้ แม่อยู่บ้านอุโมงค์เน่อ อยู่บ้านอุโมงค์ อุโมงค์ละปูนเฮาเนี่ยกะ อุโมงค์ เจ้า เจ้า อ๋อ สาธุ โตยอุโมงค์เปิ้นกิ๋นสลากเหรอ เปิ้นกิ๋นวัดป่าเหวเจ้า อ๋อ สลากตำบุญ เออ แม่นละ แม่นละ สลากตำบุญเปิ้นจัดป่าเหวเนาะ เปิ้นหมุนเวียนกั๋นเจ้า แม่น หมุนเวียนกั๋นไป เปิ้นมีสลากย้อมตุนหลงๆ เออ เจ้า เจ้า มีอยู่เก่าเนาะ จะตกเมื่อใดบ่ฮู้ ปี๋ใดก็บ่ฮู้ อดเอา บ่เป๋นหยัง อะ หนองเงียบเปิ้นบ่ตานกา เฮามาฟังกำลาวเป๋นหนองเงียกเนี่ยนะ อันนี้ลาวแต๊ๆ ในบ้านอาตมาตังนั้น บ้านเปิ้นก็ว่า เออ ท่าน ฮะ อัน ละวัดเหล่ามณฑาท่านไปกา อ๋อ บ่ได้ไปฮะ อู้เถิงว่าหนองเงิกของเฮานี่ ปี๋นี้ตานสังอะโยม อ๋อ ตานสังนี่บ่ได้ตานสลากพัดเนาะ อนุโมทนาบุญ เอาเวลามีหน่อยนะ เหลือน้อยเดียว ต้องขออภัยเน่อ ไม่ใช่ ไม่ใช่ สาธุ สาธุ ขอโต้ษโตยเนาะ แหมสักสาย 2032 เจริญปอน ฮัลโหล บ่ได้อู้ได้จ๋า ต้องขออภัยตวยเนาะ เพราะว่าเปิดวิทยุตวยก็มันจะทำหื้องงเนาะ เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย ก็ต้องขออภัยตวย เวลามาเถิงช่วงต๊ายรายก๋านแล้วเนาะ วันนี้ได้เอาธรรมานิสงส์สลากพัดมาเตสน์หื้อศรัทธาญาติโยมหื้อเข้ากับเทศกาลงานบุญ ก็ขออภัยครูบาอาจ๋ารย์เจ้าตังหลายตวยเน่อ ข้อย ถ้าว่าผิดพลาดอันใดนะ ก็อันนี้กล่าวแล้วกล่าวแหมก็เปื้อว่าจะได้เป๋นก๋านเฉลิมฉลองศรัทธาของป้อออกแม่ออกศรัทธาหมู่เฮาเจ้าข้าตังหลาย รวมเถิงฮักษาประเพณีวัฒนธรรมอันดีงามเนาะ ผลบุญกุณตานตี้ศรัทธาญาติโยมได้ตั้งอกตั้งใจ๋ได้ทำกั๋น ก็ขอเป๋นนาบุญไปปายหน้าหื้อกับญาติผู้ล่วงลับตวย อาตมาก็จะได้เอาธรรมอื่น จะได้มาเตสน์สัปดาห์ต่อไป รอฟังกั๋นเน่อ สำหรับสัปดาห์นี้ก็ขอคุณของพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน คือคุณของพระพุทธ พระธรรม พระสงฆ์ ศีลธรรม กรรมฐาน ครูบาอาจ๋ารย์เจ้าตังหลาย ขอได้มาอภิบาลปกหุ้มฮักษาศรัทธาสาธุชนญาติโยม หื้อได้อยู่ดีมีสุข บุญก้ำจูปู๋จา ได้มีเงินคำก้ำก้า ใจ๊จ่ายบ่ขาดมือ เจริญด้วยอายุ วรรณะ สุขะ พละ หื้อได้ดวงต๋าหันธรรมเถิงฝั่งมรรคผลนิพพานทุกท่านทุกคน สาธุ ขอเจริญปอน ท่านกำลังติดตาม